코 골다가 숨 멈춘다고요? 그냥 잠버릇 아닙니다. 코골이는 수면 중 기도가 좁아지면서 공기가 막혀나는 소리예요. 하지만 문제는 단순한 소리가 아니라는 겁니다. 심한 경우 수면 무호흡증으로 이어져 10초 이상 숨이 멈추고 뇌와 심장이 산소 부족 상태가 됩니다. 그 결과 뇌졸중, 고혈압, 부정맥 같은 심혈관 질환 위험이 두세 배 올라갑니다. 깊은 잠을 못 자서 만성 피로, 기억력 저하, 우울증까지 부를 수 있습니다. 코골이 그냥 두면 위험합니다. 필요하다면 수면다원 검사 같은 전문 치료 꼭 받아보세요. 숨이 편해야 건강도 지켜집니다.